네, 여러분 정식으로 인사 먼저 드릴게요. 안녕하십니까, 가수 김다연입니다. 네, 우리 오늘 영양 국민 여러분들께서 저기 뒤쪽도 계신 거 맞죠? 많이 모이신 것 같은데 모두 반갑습니다. 또 그리고 오늘 또 신승태 삼촌 팬님들도 많이 오셨죠? 안녕하세요. 그리고 우리 또 안성훈 오빠 팬님들도 안녕하세요. 네, 그리고 또 이렇게 핑크 불빛들이 보입니다. 우리 얼씨구달 팬님들도 안녕하세요. 감사합니다. 제가 4년 만에 영양에 다시 왔는데 여전히 공기도 맑고 또 인심도 좋고 너무너무 아름다운 것 같습니다. 그쵸 여러분? 네, 오늘 여러분들 제가 표정을 노래하면서 하나하나 봤는데 너무 밝고 또 행복해 하시는 표정이었어요. 누구 보러 오신 거예요? 여러분 지금 김다연이라고 해주셔야죠. 다시 해볼게요. 누구 보러 오셨어요? 좋습니다. 네, 이렇게 또 보러 와주셔서 너무 감사드리고 뒤에는 또 성훈이 오빠가 기다리고 있으니까 기대 많이 해주시고, 하지만 지금은 제 무대니까 여러분 최대한으로 또 박수 함성 보내주셔야 돼요. 감사합니다. 자, 그런 의미로 다같이 큰 소리로 박수와 함성! 자, 한 번 더 여러분들 목소리가 전국적으로 퍼질 수 있도록 박수와 함성! 아주 좋습니다. 자, 그럼 이어서 바로 다음 곡, 제 곡 당신만이 내 사랑 들려드리겠습니다.
감사합니다. 그리고 확실히 우리 당신만이 내 사랑이 어머님, 아버님들이 좋아하는 노래인 것 같아요. 그쵸? 왜냐면 아까보다 박수 소리가 커졌어요. 자, 박수 함성! 감사합니다. 제가 이렇게 당신만이 내 사랑 여러분들께 또 들려드렸는데요. 노래가 좋았다 하시는 분들만 다 같이 두 손 머리로 하트! 자, 그럼 영양 산나물 축제가 최고다 하시면 한 번 더 두 손 머리로 하트! 자, 이번에는요 옆 사람을 모실 거예요. 옆 사람 모시고 산나물 많이 먹으시라고, 많이 먹고 더욱더 건강해지시라고 옆 사람 모시고 두 손 머리로 하트! 반대쪽 혹시 산나물 많이 드시라고 두 손 머리로 하트! 좋습니다. 우리 영양 국민 여러분들, 그리고 또 관광객 여러분, 또 우리 모든 팬님들 늘 건강하시고 행복하이소! 감사합니다. 자, 그러면 이어서 바로 다음 곡 내가 로또야 라는 노래 들려드릴 건데요. 이 노래 들으시면 여러분 로또 당첨만큼 좋은 행운이 들어올 거라고 생각합니다. 내가 로또야 함께 즐겨주세요. 감사합니다. 아이고 기분이 좋네요. 여러분 이 노래 들으니까 이렇게 좋은 기운 듬뿍 받으신 것 같죠?
좋습니다. 5월 10날까지 또 영양 산나물 축제가 열린다고 하니까 또 어버이날에 여러분 부모님도 데리고 오셔서 즐기시고 또 산나물 이렇게 보따리로 싸서 집에 가셔가지고 또 산나물 드시고 더욱더 건강해지셨으면 좋겠습니다. 여러분 영양 산나물 축제로 많은 분들 또 놀러 오실 수 있도록 많이 말씀 전해주시고 소문 내주실 거죠? 좋습니다. 그러면 이제 마지막 곡을 들려드릴 건데요. 제가 무대 밑으로는 내려간 적이 없는데 오늘 좀 여러분들하고 거리가 가까운 것 같아서 내려가 볼까 하는데 어때요, 여러분? 근데 내려갈 건데 혹시 이렇게 너무 반갑다고 막 잡아당기시고 막 밀고 그러시면 절대 안 돼요. 아시겠죠? 저 여러분 믿고 내려갑니다. 감사합니다. 그럼 마지막 곡 신나게 메들리 여러분들과 함께 즐기고 저는 이만 인사드리도록 하겠습니다. 지금까지 가수 김다영이었습니다.
수고하셨습니다. 수고하셨습니다.